สมมุติเด้ อีหยังคือสิสมมุติโลดแท้เด้ กินข้าวอยู่ดีๆ ก็มาสมมุติหน้า เอ้า สมมุติหลัง สมมุติ เนี่ย อยากเว้าสู่ฟัง สมมุติว่าข่อยบ่ได้อยู่นำเจ้าหั่น เอ้า เจ้าเป็นอีหยังก็คือสมมุติแล้วเนี่ย อ๋อ เอ้า ว้า แต่เขาบ่ได้ยังอยู่นำเจ้า เจ้าสิเอาผัวใหม่บ่ โอ้ย บ่เอาดอก เบื่อรำคาญผัวนั่น เอ้า คันเจ้าบ่เอา เจ้าสิอยู่นำผู้ใด มันบ่ยากดอก สิอยู่นำผู้ใดก็ได้หั่นน่ะ เออ เฮ้ย ก็สิอยู่นำน้องสาวข่อยหั่นตั๊วเนาะ แล้วล่ะ ว่าแต่เจ้าหั่นนา ข่อยบ่อยู่นำเจ้าแล้วหั่น สิเกิน 3 มื้อบ่เจ้าสิเอาเมียใหม่นั่นน่ะ โอ้ย ข่อยบ่เอาดอก มาเว้า ข่อยสิไปเอาหยัง เจ้าสิอยู่กับไผซั่นน่ะพี่อ้าย โอ้ย ข่อยก็อยู่กับน้องเจ้าหั่นตั๊ว โอ้ย ข่อยบ่ให้อยู่นำเด้อ ข่อยบ่เลี้ยงเด้อ เป็นจังซี่เฒ่าๆ แบบนี้ โอ้ย สิเอามาเฮ็ดหยัง ของแข้งของขา อุ้ย บ่เอา บ่เอา โอ้ย ก็ให้กูอยู่นำแหน่ อุ้ย บ่ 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 เอา เลี้ยงผู้เฒ่ามันได้บุญเด้ล่ะ เอา มีโรคมีภัยพร้อม โอ้ย บ่ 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 พี่อ้าย จะนี่นะ เขาบ่เอาใจ เอ๊ะ